กราบสบายดีพ่อแม่พี่น้อง สบายดีตอนเช้าๆ พี่น้อง สบายดีซุหม่องซุบ่อน พบพ้อกันคือเก่าพี่น้อง ช่องน้องไอริน ตื่นเช้ามาเฮากะรดน้ำต้นไม้พี่น้องเอ้ย รดน้ำต้นไม้ แสงแดดกำลังออกพี่น้องเอ้ย ก่อนเข้าเวียกเข้างาน รดต้นไม้ต้นตอก อยู่ภูเขาพี่น้อง มีเสียงนกเสียงกาพี่น้องเอ้ย บรรยากาศพี่น้อง อยู่ภูอยู่ผาพุ้นเด้พี่น้องเอ้ยนี่ รดต้นไม้พี่น้องเอ้ย ได้รดแต่ยามแล้งนี่แหละเพิ่นว่า ยามฝนบ่ได้รด บรรยากาศยามเช้าๆ พี่น้อง หม่องอยู่ สิมีกุฏิอยู่ทุกหม่องทุกบ่อนเนาะพี่น้องเนาะ หม่องพักเซา ผู้มาปฏิบัติธรรมพี่น้องเอ้ย บางคนก็สิว่า อ้าว ไหนว่าไปทำงาน คือไปอยู่วัดนี่แหละพี่น้อง หม่องเฮ็ดงานก็อยู่วัดนี่แหละพี่น้องเอ้ย มาหารดต้นไม้พี่น้อง เดี๋ยวเฮาไปหน้างานเฮาสิถ่ายให้เบิ่งอีกเนาะ ว่าเฮาเฮ็ดหยัง มื้อนี้มื้อแรกนี่ เฮาสิได้เฮ็ดหยังพี่น้องเอ้ย เดี๋ยวหัวหน้าเฮาสิพาเฮ็ดหยัง แต่ว่าก่อนอื่นก็รดต้นไม้นี่แหละก่อนพี่น้อง ให้มันชุ่มมันเย็นเนาะพี่น้องเนาะ รดต้นไม้ให้มันชุ่มมันเย็น ให้มันออกดอกออกผลพี่น้องเด้ จำปาก็กำลังออกดอกออกผลเนาะพี่น้อง ต้นใหญ่ บรรยากาศแดดกำลังขึ้นพี่น้องเอ้ย ก็มีเอฟซีผู้หนึ่งเนาะ เพิ่นคอมเมนต์เข้ามาว่า ทำไมหาพูดโกหกไปทั่วเนาะ เพิ่นว่า บ่ได้พูดโกหก บ่ได้ตั๋วไผเนาะ มาจริงมาแท้พี่น้อง บ่ได้พูดโกหก บ่ได้ตั๋วไผไปทั่วเนาะ มาแท้มาจริง มาหาเงินซื้อนมให้ลูก เลี้ยงครอบครัวพี่น้องเอ้ย เพิ่นว่าเฮ็ดให้เขาสงสารบ่ อันนี้ชีวิตจริงเนาะพี่น้อง ถ้ามีผู้สงสารก็ขอบอกขอบใจเนาะ สิฝากเงินซื้อนมให้น้องมาร์ติน ให้น้องไอริน ก็ขอบอกขอบใจ แต่ว่าบ่ได้เฮ็ดคอนเทนต์ บ่ได้สร้างกระแส นี่คือชีวิตจริงล้วนๆ เลย หาเงินหาคำ ซื้อนมให้ลูก เลี้ยงครอบครัวพี่น้อง บ่ได้สร้างกระแส บ่ได้เฮ็ดคอนเทนต์ แต่ก็ขอบอกขอบใจเอฟซีทุกท่านที่เข้ามาเบิ่งมาชม มาคอมเมนต์ มาติมาชม ก็ขอบคุณหลายๆ เด้อ บ่มีไผอยากจากลูกจากเมียมาไกลดอกพี่น้อง แต่ความจำเป็นมันบังคับพี่น้อง ความลำบาก ความทุกข์ยากมันบีบบังคับ มันก็จำใจต้องได้จากมาหาเงินหาคำ นี่พี่น้อง แถวสิอยู่นี่แหละพี่น้องพี่ อันนี้ถ ทิงสุดแล้วเด้พี่น้อง ขอบเขตวัดนี่ แต่เพิ่นเอาส่ำนี้เนาะ มันสิมีขึ้นไปอีกได้ ขอบเขตวัดนี่ขึ้นไปอีกหน่อยหนึ่ง ตื่นเช้ามาเฮาก็รดน้ำต้นไม้ซอยเพิ่นเนาะ ซอยหลวงพ่อ ซอยครูบาเนาะพี่น้องเนาะ เพราะว่าวัดนี่มันกว้างเลยพี่น้อง พุ้น ย่าง มื้อวานนี่ย่างเลาะชมจนหอบพี่น้อง ย่างขึ้นย่างลง เดี๋ยวเฮาสิถ่ายให้เบิ่งอีกทีว่าเข้าหน้างานเฮาสิเฮ็ดหยังแหน่มื้อนี้พี่น้อง แต่ว่าตอนนี้ก็รดน้ำต้นไม้ซะก่อน ขอบคุณเอฟซีทุกท่านที่ให้กำลังใจ ขอบคุณเอฟซีทุกท่าน ขอบคุณเอฟซีทุกท่านที่เข้ามารับเบิ่งรับชมเนาะ ผิดพลาดประการใดก็ขอโทษขออภัยนำหลายๆ เด้อ ติชมได้พี่น้อง แต่ว่าเฮาก็ คันเข้าหน้างานเฮาก็สิบ่ได้ถ่ายเป็นจริงเป็นจังดอกพี่น้องเอ้ย เพราะว่าเฮาก็เฮ็ดการเฮ็ดงานเนาะ ย้านเพิ่นฮ้ายเพิ่นว่า เวลาว่าง ถ้าว่างเฮาก็สิถ่ายให้เบิ่ง ถ้าว่างเฮาก็สิถ่ายให้เบิ่งชีวิตการเป็นอยู่หม่องมาเฮ็ดงานเนาะพี่น้องเนาะ แต่ว่าตอนนี้ก็บ่ทันได้เปิดเผยหม่องอยู่เนาะ บ่ทันได้เปิดเผยหม่องอยู่ว่าอยู่ในไสเนาะ แต่ว่าอยู่ในวัดนี่แหละพี่น้อง เลือกอยู่ได้พี่น้องเอ้ย กุฏินี่เลือกอยู่ได้ ใครอยากอยู่ในไสก็อยู่ได้พี่น้อง แต่ว่าเฮาอยู่กุฏิแปดเหลี่ยมพี่น้องเอ้ย สองไอ้น้อง เฮาอยู่กุฏิแปดเหลี่ยมสองไอ้น้อง นอนนำกันสองไอ้น้อง เมื่อคืนนี้ก็บ่ได้ฝันหยังพี่น้องเอ้ย นอนหลับฝันดีเมื่อคืนนี้ครับพี่น้องเอ้ย คิดแต่นำลูกผู้น้อยครับ คิดแต่นำลูกนั่นแหละพี่น้องเอ้ย น้องมาตินก็บ่สบายพี่น้อง เป็นไข้แอบแม่ บ่อยากมาก็ทำใจพี่น้อง บ่มีเงิน บ่อยากมาก็ต้องได้มา ลูกเป็นไข้ น้องมาตินก็เป็นไข้บ่เซา ก็ได้ปะมาพี่น้อง เฮ็ดแนวใดล่ะพี่น้องเอ้ย อุดมสมบูรณ์พี่น้องเอ้ย มีสัตว์สาวาสิ่ง มีฮอดกระรอกดอนพุ้นเด้พี่น้อง กระรอกดอนก็มี ช่วงนี้ก็สิเป็นช่วงใบไม้หล่นเนาะพี่น้องเนาะ ก็สิหกได้หน่อยหนึ่ง ช่วงนี้ก็ แล้วไล่กาพี่น้อง พุ้น บินวน สิมีถ้ำเด้พี่น้อง เพิ่นว่ามีถ้ำแน่นี่นะ มีถ้ำงูใหญ่เพิ่นว่า ลุงเพิ่นผู้มาอยู่ก่อน เดี๋ยวเพิ่นสิว่างๆ เดี๋ยวเพิ่นสิเลาะพาเลาะลงไปชมถ้ำเนาะพี่น้อง เพิ่นว่าสิพาไปชมถ้ำ เดี๋ยวว่างๆ ก่อนเพิ่นว่า เดี๋ยวมาฮอดนี่ก็พักเบรกก่อนพี่น้องเอ้ย เดี๋ยวเข้าหน้างานว่างๆ ถ้ามีเวลาว่างสิถ่ายให้เบิ่งให้ชมนะพี่น้องเนาะ ว่าเฮาสิเฮ็ดหยังแหน่มื้อนี้พี่น้องเอ้ย ขอบคุณเอฟซีทุกท่านที่ให้กำลังใจ ที่เข้ามาเบิ่งมาชม ผิดพลาดประการใดก็ขอโทษขออภัยนำหลายๆ เด้อ สบายดี